হত্তর মলই, আত তুলিয়েরে হদ্দে, আল্লাহর সাথে কথাবার্তা হয়ে গেছে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন। আপনারা তাড়াতাড়ি ভোটটা দিয়ে দিয়েন। দেইক্কোন নি? উনরে যেন জিবরাইলে তারে বিয়াস্তর কন্ট্রাক্টরি দিয়ে ফানি। এক নসিবত ফরি গিয়ে এগুন। আঁই আইবার সমত উনিদ্দে মলই উগ্গা হদ্দে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আমাদের সাথে কথাবার্তা হয়ে গেছে, শুধু ভোটটা দিলে হবে। আঁই সেভ গরি রাক্কি মোবাইলত। ও ফুতর ফুত, তুই বিয়াস্ত ফাইতে হত কিয়ামত চলিবো, কবরত ফেরেস্তা যেগুন দিয়ুম غلاظ شداد মালাইকা, কট্টর মেজাজের মাথা গরম অলা ফেরেস্তা বিলে হদ্দে। এইল্লা বিয়াস্তর টিকিট বেইচ্চে দে এগুনরে দোজখর ফাট্টা লাল গরি গরি আনি, বারান্দা বেড়াই বেড়াই ফিছদি মারিবো দে স্যাঁক। আর বিয়াস্তর টিকিট বেচিবি নি, তোরে কন্ট্রাক্টরি দিয়ে হনে? বেশি তোর না মাতের। আর উগ্গা দে চিল্লাই চিল্লাই হর, আপনারা জান্নাতের টিকিট পেয়েছেন? এই যে, ভালা গরি হ, কে কে ফান নাই হাত তুলেন। ওমা, 2 দিন বাদে দেই দে, বিয়াস্তর টিকিট বেচি দিবে দেই দে, আরেক জগতত গেলে গিয়ে, মাইয়াফুয়া উগ্গা লই দেই দে, দুনোজনর কাফর চুফর নাই। ইতে কাম চলার অইন্য মিক্কে। আর একজনে হদ্দে, জাহাঙ্গীর হুজুর দেইক্কোন নি, ইতে হালিয়া জান্নাতের টিকিট বেইচ্চে দে। আজিয়া হডে গেলে গিয়ে, চাঁ হদ্দে টিকিট, ইতে টিকিট আরেক্কান কাডি ফেলাই দেরি, অইন্য জগতের। হদ্দুর নিচে লামি গিয়ে গই, এগুন চিন্তা গরো। হত বড় প্রতারক, চিটিং, বাটপার। এ বছর দুর্গা পূজা ন আইলে বুঝা ন যাইতো, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। উন ন মাতর কা? আঁত্তে এদ্দুর নিচে লামা ন ফরতো। হারে মালিকানা দিবো, হারে قل اللهم مالك الملك। আল্লায় হারে মুলুকিয়ত দান গরিবো, রাজা বানাইবো, বাদশা বানাইবো, ইয়ান আল্লার জগতর লেখাইন্না আছে তো। উন ন মাতর কা? আঁত্তে যাইয়েরে দুর্গা পূজা, মূর্তিরে সইদা মারা ন ফরতো। মার, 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 মার। হত্তর হত্তর মতন দাড়ি টাড়ি লই যাইয়েরে 10-15 জন মলই অল আত তুলি দিয়ে, আল্লাহ, আল্লাহ, তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি, এই দুর্গা পূজায় আসতে পেরে। খোদার লানত ন নডো। খোদার লানত ন না। বউত বড় বড় ডান্সার অল ফেল গিয়ে গই এ বছর মলই অলর নাইচত। দুর্গা পূজা নাইচ্চে দে এত এতর ফেট্টুয়া, চাংচুং। হতর ফেট। যেনে মাইয়াফুয়া নাচের ইবারে সামনে লইয়েরে ইবা ঘুরাইয়েরে ফেট তুলিয়েরে উডেদ্দে। আঁই মোবাইলত দেখিদ্দে। নসিব। বউত বড় বদনসিব এই ফুতাইনর উদ্দি। রসুল পাকে হদ্দে, سيأتي زمان على أمتي। আঁর উম্মতর মইধ্যে এন এক্কান জমানা আই যাইবো গই, দল অইবো দে 73গো, ফেরকা অইবো দে হউয়ো? বেগ্গুন ইসলাম হইবো দে। হউয়ো? উন ন মাতর কা? 73গো দল ফেরকা অইবো, বেগ্গুন ইসলাম হইবো। আঁর নবী হদ্দে 72গো দল, كلهم في النار, 72গো দল অই যাইবো দে كلهم في النار, জাহান্নামি। উগ্গুয়া দল যাইবো দে জান্নাতি, ما أنا عليه وأصحابه, আঁই এবং আঁর সাহাবায়ে কেরাম, আওলাদে রসুল সালেহিন যারা, ইতারা ফঁথিবা যিবা ধইরগে, ইবা অইলদে এক নম্বর আহলে সুন্নত ওয়াল জামাত। বড় গরি হঅ, সুবহান। সুন্নি ছাড়া কেউ বেহেস্তত যাইতো ন। সুন্নি ছাড়া কেউ বেহেস্তত যাইতো ন। আই, আহলে সুন্নত ইতারা হইবো। লবণে চিনি এক লাগিলেও স্বাদত বেশ কমতো। ইতারা আহলে সুন্নত হইলেও লবণে চিনি ব্যবধান আছে, যদিও বা একই রকম লাগে। তাইলে আলহামদুলিল্লাহ, আঁরা বড় হইলে, আঁরা যে সুন্নি পরিবারর মইধ্যে জন্মগ্রহণ গইরগি। সুবহানাল্লাহ হন। আর এক্কানা বড় গরি হন। আজি ইসলাম দেখাইয়ে দে বাংলার রন্দরে রন্দরে, ইবা আল্লার অলি অলে। এন্ডে হনো গাট্টি অলে ইসলাম ন দেখায়। ইসলাম দেখাইয়ে দে অলি আল্লাহ অলে। 90 লক্ষ মানুষ মুসলমান গরাইয়ে দে বাবা খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। আল্লায় এত মহব্বত গইরগে, এত কবুল গইরগে। যার মৃত্যুর টাইমর মইধ্যে কপালর মইধ্যে লেখা উডি গেইয়ে গই, হাজা হাবিবুল্লাহ, মাতা হাবিবুল্লাহ। সুবহানাল্লাহ। লেখা উডি গেইয়ে গই কপালর মইধ্যে। কতর বড়খুয়াইল্যা নসিব। 800 বছর আগে আইস্যে দে বাবা শাহজালাল, শাহপরান ইয়ামনি মুজাররদি। 800 বছর আগে আইস্যে দে বাবা শাহজালাল এ দেশত বাংলার জমিনর কোনায় কোনায় ইসলাম ফঁছাইবাল্লাই। এডে আঁরা বেগ্গুন ধুতি ফিন্দইন্যা আছিলাম দে। এইসব ন মাতর কা? এগুন আঁরারে ইসলাম দেখাইয়ে দে বাবা শাহজালাল। 360 অলির সর্দার, জাগায় জাগায় ফঁছাই দিয়ে। এ সিলেটর জমিনত্তুন চট্টলার জমিনত আইস্যে ইসলামাবাদ। কোতোয়ালি নাই নে? এ কোতোয়ালি যিবা মোড় আছে, ইন্দি বাবা শাহজালালর পদার্পণ অইয়্যে, সিল্লা। ইন্দি কদম লাইক্যে। ইন্দি কদম লাকি, ইন্দি উগ্গো মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাইহি। শাহ সুন্দর রহমতুল্লাহ আলাইহি, এ কোতোয়ালির মোড় ইবাত মাজার। ইয়ত্তুন শাহ সুন্দররে দায়িত্ব দিয়েরে ফঁছি গেল গই দে চেরাগি ফার। এইসব ন মাতর কা? এই চেরাগি ফার ইসলামাবাদ ইয়ান গরি গেইয়ে দে সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি সহ। রন্দর রন্দর ইসলাম এগুন জাগায় জাগায় ফঁছাই দে আল্লাহর অলি অলে। সুবহানাল্লাহ। আজি এই আল্লাহর অলির মাজার ভাঙিবাল্লাই কত বড় প্রতিযোগিতা। মাজারত গিলাফ কা দের, মাজারত ইয়ান কা দের। এই যে মিলাদর বাঁশ ইবাত হঅর ফিন্দাইয়ে দে না? কি ইবাত শীত গরের দে না? ন মাতর কা? বাঁশ ইবাত যে হঅর ফিন্দাইয়ে, কি ইবাত শীত গরের দে না? ইবা রসুলে পাকর মাহফিলত বাঁশ ইবা গাঁড়া গেইয়ে গই দে, বাঁশ ইবাও দামি অই গেইয়ে দে। ন মাতর কা? আল্লাহর নবীর মাহফিল ইয়ানত আরো কত হাজার বাঁশ, কত লাখ কোটি বাঁশ বাআরে ফরি ন লইয়ে, হঅর ফিন্দাইয়ে না? ন মাতর কা? মিলাদুন নবীর লই যেত্তে বাঁশ ইবা ফরি গেইয়ে গই, তইলে ইবা দামি অই গেইয়ে গই। শেষ পর্যায়ে ইবারে হঅর ফিন্দাইতে বাধ্য অইয়ে। তো যিবা আল্লাহর দরবারত কবুল অইয়ে, ইবার উদ্দি গিলাফ ইয়ান অটোমেটিক যাইগই। এক্কা বড় গরি ন কইলা দে। বুঝা ফরিবো। বড় ডঁর জিনিস। এগুন যদি ন বুঝো, তইলে বুঝিবা দে শেষ। লাখো লাখো মানুষ মরে কাতারে কাতার, গনিয়া ফরিয়া দেখি 30,000। অনরা নরম অই ন যাইয়ো, মনে অদ্দে বাতেল বেশ অই গেইয়ে, এদ্দুর ন ভাইব্বো, ইতারা ঘুরি ঘারি ওই 30 জনে গুন। আইজো আঁরা সুন্নি, শতে শত ভাগ সুন্নি এহনো দেশত আছে। ন মাতর কা? ঘুরি ঘারি ইতারা কয়েকজনে গুন, ঘুরি ঘারি অনাত্তে বেশি মিক্কা লাদ্দে। বুঝছো? অনাত্তে বেশি মিক্কা লাদ্দে, বাতেল হনে বেশ অই গেইয়ে নি, আইজো এদ্দুর ন অয়। এই আজি আঁরার এই প্রধানমন্ত্রী বেগম খালেদা জিয়ার ছেলে তারেক রহমান আইস্যে দে, লক্ষ লক্ষ মানুষ ন? অইছে কঅন না? তারা তো এক কোনার মানুষও নাই, এনে লাদ্দে। অইছে কঅন নি? বাতেলে তো এক কোনার মানুষও নাই, এনে আঁরারে বিলকি মারেদ্দে। ন বুঝোস? ইতারা ন ফারেদ্দে এন্দুর উগ্গো টুপি ফিন্দাইয়েরে ইতারা গলাই ফেলাই ফেললে। ইতারা, ওই। আরে দুনিয়া। এন্দু ফাত্তি ন দিবো না। মান তাশাব্বাহা বিকাওমিন ফাহুয়া মিনহুম। ইবা হাদিস শরীফ ন? হদ্দে যার লই যার চলাফেরা যে বেশি, মহব্বত বেশি, তার লই তার হাশর। তুঁই যেত্তে এন্দু ফারো উজু মহব্বত বেশ বাড়ি যাইবো গই, তইলে এক্কুয়ারে এডে লাইনত গেলে বিদেই দি। এসে কঅ। তোরও মূল্য দে সিটাত বোয়াই দন ফরজ অইয়ে। কারণ তুই যে লাইন লইবি লইবি। অ ভাই, মইসদর কাম অইলদে উজুরের, এই যে আমাদের মইসদর কাম, মন্দিরের কাম বঅনের। ইয়ে বঅনের কাম মলই লই ফেলাই দে ভাই। এন গীতা ফরেদ্দে, বঅনে কথা সরি শেষ। বুঝছো? বছর খাবারি 2-4 পয়সা মাইনষে দিতো দে, মার্ডার অইয়ে। এ মলই অলে গীতা হমাস অইতে মুখস্থ গরের হইত ফাইত্তাম ন। তারার ধর্ম হাইয়া হাইয়া আঁর গুয়া হাই ফেলাই ফেললেই। তারার গুয়া হাইয়া হাইয়া আঁর গুয়া দোর। শেষ গরি দিবেল্লাই। বিরক্তি লার নি হনো? হনো বিরক্তি লার না? এই লাইনর মানুষ তাইলে আত তুলি হইয়ো, হুজুর, আঁই একজন আছি। আঁই তোরে চাই দুই চাইর আর হইতে নি চাই। বড় বদনসিব। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو، باہر نکلنا پڑے گا۔ صلاۃ یا ایسی ہو جائے گی تیری حالت، کام آ گئی دولت نہ طاقت، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক। বড় গরি হঅ। তইলে ভাই অল, মুরব্বি অল, টাইম চলেদ্দে বড় কঠিন। আঁরা শেষ জমানাত আই ফোঁছি গেইয়ি গই। এক্কেবারে শেষ টাইমত আই ফোঁছছি, শেষ জমানা। ইমান রাখন কঠিন। দুনিয়াত প্রতারক বাড়ি যাইবো গই। তই আল্লায় ইকো হমাই দঅ, ইকো ডবল আওয়াজ বন্ধ গরি দঅ। তাইলে প্রতারক বাড়ি যাইবো গই, চিটিং বাড়ি যাইবো গই। আখেরি জমানা, আঁরা শেষ জমানাত ফোঁছছি। মাতর দে হনলে? কিয় ন মাইত্তো, আদব রক্ষা গরো। আজি বৃহস্পতিবার জুমার রাইত বেশি বেশি গরি দরুদ শরীফ ফরিবান। আঁর নবীর রওজা মোবারকত্তুন ফর্দা খুলি উম্মতর চেহারা উজু চাই থাকে হদ্দে। নামাজ, রোজা, হজ, যাকাত এগুন অইলদে আমল। দরুদ শরীফ অইলদে কবুলিয়ত। হনো মিক্কা বাজা ন থাকে হদ্দে, ডাইরেক্ট আল্লাহর দরবারত কবুল। বড় গরি হঅ না। তই আল্লায় বেশি বেশি গরি দরুদ শরীফ ফরিবান বৃহস্পতিবার রাতিয়া। আষ্ট জন মানুষর শরীল ফইস্তো ন। এর মধ্যে যে ব্যক্তি জুমার রাইতত মরি যাইবো গই, ইতার শরীল ইয়ান কবরে ইজ্জত গরিবো হদ্দে কিয়ামত ফইয্যন্ত। ইয়ান এত ইজ্জতর রাইত। শবে কদরর রাইতত্তুনও বড় হদ্দে, বেশি বেরগে রাইত ইবা। কিয়া? এই রাইতর মধ্যে নুরুন নবীর নূর মোবারক ইন সৃষ্টি গরি কি? সুবহানাল্লাহ। বউত বড় বড় হইতে। তে ভাই অল, মুরব্বি অল, হায়াত যার গই, সময় যার গই, নামাজ ফাঁচ ওয়াক্ত ফরা ফরিবো। হুজুর, আঁই কিচ্ছু ন জানি। এডে কিছু জানা ফইত্তো ন। তুই জানিলেও 50 বছর ন ফার অইতো। 50 বছর তুই চার দোয়ানত হাডাই দিয়ো দে। এই যে হন নি? তুই জাইনতে জাইনতে ফুরা যদি নামাজর অদে অদে বেগ্গুন শিখতে যঅ, তোঁয়ার আর মসজিদত আইয়ন ফইত্তো ন, এদ্দুরত্তুন কবরস্থানত যাগো ফরিবো। তুই এল্লাই মুয়াজ্জিনে যেত্তে আজান দেয়, যেন নুদিয়া লিসসালাহ। মুয়াজ্জিনে যেত্তে আজান দিয়ে, এডে হাইয়া আলাস সালাহ উগ্গা শব্দ হয় না ন হয়? মানে হাইয়া আলাস সালাহ মানে নামাজের দিকে আসো। হাইয়া আলাল ফালাহ মানে কল্যাণের দিকে আসো। ডাক দিয়ে দে মুয়াজ্জিনে। আর রসুলে হদ্দে ইবা ডাক মুয়াজ্জিনর ন, ইবা ডাক কার? ন মাতর কা? আল্লাহর ডাক। তো হনো ব্যক্তি খালত, কুলত, বিলত, জবিনত, সামানত, দোয়ানত বই লইয়ো মুয়াজ্জিনে ডাক মাইরগে হাইয়া আলাস সালাহ। এনে হত্তাও লই মাত্তর মসজিদত উজু আঁডা দিত্তেল্লে। ওডা সোলাইমান, তুই হডে যর? হদে মসজিদত যাইদ্দে। হদে তুই তো কিচ্ছু ন জানস। হদে হাইয়া আলাস সালাহ, আল্লায় ডাকেদ্দে, ইয়ালা যাইর গইদ্দে। হদে এই নিয়ত্তান যার ভিতরে আই গেইয়ে গই, এক এক কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গেইয়ে গই। আঁই কিচ্ছু ন জানি, কিন্তু আল্লায় ডাকেদ্দে যাইর গইদ্দে। কার ডাক? আল্লায় ডাক দিয়ে দে, আঁর নবীয়ে কইয়ে দে আল্লায় ডাকেদ্দে। এই ডাক দিয়ে দিয়ে নালে মসজিদত যাইর গইদ্দে। আঁর নবীয়ে কদে যে রাস্তাওয়া দিতে যার, কিয়ামতর দিন রাস্তাইবো তার ফক্কে সাক্ষী দিবো। ইবা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এক সাহাবী আঁর নবীরে প্রশ্ন গইরগে, হাল রাআইতা রাব্বাক? ইয়া রাসূলুল্লাহ, অনে কি আল্লাহরে চোগে দেইক্কন না? হাল রাআইতা রাব্বাক? অনে কি আল্লাহরে চোগে দেইক্কন না? ইয়া রাসূলুল্লাহ, দেইক্কন না অনে? আঁর নবী হদে, রাআইতু রাব্বি আজ্জা ওয়া জাল্লা ফি আহসানি সুরাত। সুবহানাল্লাহ। আঁই আল্লাহর কুদরত নুরানি সুরত ইয়ান আঁই কফালর চোগে নিজে দেইক্কি। বড় গরি হঅ না। আঁরা বর বর হোয়াইল্লে। কফালর চোগে চাই আইস্যে দে ইমামুল আম্বিয়া ইবা আঁরার নসিবে ধইরগে দে। যুগে যুগে লক্ষ লক্ষ নবী অল আল্লাহরে চাইতে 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 পারে না? কফালর চোগে চাই ন পারে। আল্লায় যাইয়েরে মেরাজর রাতিয়া চাই আইস্যে। এডে বউত জনে বেজাল গলাই দিয়ে, দাড়ি টুপি ফাগড়ি আলা, বড় বড় ফেট্টো মলই অলে। হদে আল্লাহরে নুরুন নবী চোগে ন দেখে মেরাজত। তো ন দিলে নামাজ এগুন আইস্যে হত্তুন? অইছে হন নি? আল্লাহরে যদি নুরুন নবী চোগে ন দেখে, তো নামাজ হত্তুন আইস্যে? নামাজ তো মেরাজর রাতি আইন্যে দে না। অন মাতর কা? তই মানি রসুল পাকর ইজ্জত বাড়ি যাইবো বুলি কেনে লসি লাগাইয়েরে টানিবে, হমাই ফেলাইবো। শুধু বাতেল হদু আছে দে শুধু এই তালত। ইতারার মতন ফেট্টো আইলে মত্তর ফালার চড়ে থিয়াই যাইগই ইজ্জত গরিবার লাই। এক্কানা নুরুন নবীরে হারইয়েরে আঁরা সুন্নি অলে সালাম দিলে, এতে বেদাত। এগুন অইলদে আঁরার বড় বদনসিব। বড় দুঃখের বিষয়। উগ্গা মাজারত ওরসত তুঁই মইষ লই যও চাই, মানে, বেদাত, বেদাত, বেদাত। মাজারত মইষ নঅন বেদাত, গরু নঅন বেদাত, ছঅল নঅন বেদাত। মুর্শিদপুর দরবারত্তুন যে মইষ চুরি গরি লই আলি, ছঅল চুরি গরি লই আলি, ডেকচিগো চুরি গরি লই আলি, ইবা দাআত হডে ফালি? নঅন বেদাত হলি, ইবা চুরি গরন দাআত হডে ফাইয়স? এগুন এত্ত সেজ্জার গুয়া ভাই। আল্লাহর জগতত আল্লাহ এগুনরে কি দিবা নাই, তুঁই চিন্তা গর। আহা। আর উগ্গা ফত্তিদিন ফেসবুকত স্ট্যাটাস দেস দে। চাইর কল্লিওয়ালা জুব্বা টুব্বা ফিন্দিয়েরে ফেসবুকত দের দে। অনেক মাজার ভাঙা হয়েছে, এবার আমরা মাইজভান্ডার ভেঙে ফেলবো। নাউজুবিল্লাহ। ফেসবুকত স্ট্যাটাস দেস দে, মাইজভান্ডার কি গরিবো? আমরা মাইজভান্ডার ভেঙে এখানে একটা বড় মাদ্রাসা দেব। ফুয়া হাম চালাইবার লাই। হাম মতো ডেইলি ধরা খাদ্দে আঁর ফুতাইনি। বালা বালা জল্লাইত্তে মাইয়াফুয়া ফাইলে গোড়া দিয়ে কাডি লই ফেলাইবো দে, ছুরি দিয়ে। নে তোর আল্লায় জাত ইবারে বানাইয়ে দে হইল্লা গরি হইতে ইতাম। এত জালিম। তইলে আল্লায় যে আঁরারে সুন্নি ফরিবারত জন্মগ্রহণ গরাইয়ে, আঁরা যে শেষ নবীর উম্মত অইত্তারগি, আঁরা যে আওলাদে রসুলরে ভালোবাসিত্তারগি, আঁরা যে হুজুরে গৌসে পাকরে আঁরার নসিবে ধইরগে, আঁরারে খাজা গরিবে নওয়াজ আঁরারে যে নসিবে ধইরগে, আঁরারে শাহেনশাহে সিরকোট যে আঁরার নসিবে ধইরগে, গৌসুল আজম মাইজভান্ডারী যে আঁরার নসিবে ধইরগে, অলি আল্লাহর পক্ষের দল যে আঁরা অইত্তারগি, আঁরার মতো বড় কোয়াইল্লা এই পৃথিবীত আর কেউ নাই। বড় গরি সুবহানাল্লাহ ন কইলে তো। আঁরা বড় বড় কোয়াইল্লা। সুন্নি ফরিবারত আঁরার জন্ম। অবা কও না। আঁরা বড় কোয়াইল্লা ন? আঁরা নবীরে সালাম দিয়েরে শান্তি লাগে। রসুল পাকর উদ্দি দরুদ সালাম ফইল্লে আঁরাত্তে অন্তরত কি লাগে? মাজারত যন ইয়ান খুদনসিব আর বদনসিবর বিষয়। ইয়ান তোত্তে বদনসিব দে, তোত্তে মাজার ইয়ান ফুয়াত ন লাগেদ্দে। মাজার ইয়ান যন, মাজারত যন ইয়ান খুদনসিব আর বদনসিবর বিষয়। ইয়ান আঁরাত্তে খুদনসিব দে, আঁরাত্তে মাজারত যাইতে মনে হর। কিয়া? ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, যিবাত্তে কলবত 5 লক্ষ হাদিস বলে মুখস্থ আছিল। সুবহানাল্লাহ। যিবা 84,000-অর উদ্দি মসলা লেইক্কে, ইবা হদ্দে তকদির যুদি ফরিবর্তন গইত্তো মনে হয়, তোঁয়ারা এক্কান আল্লার অলির উডান ঘাডার মইধ্যে আঁডি আইস্যো। সুবহানাল্লাহ। তকদির ফরিবর্তন গইত্তো মনে হইলে আল্লার অলিদের উডান ঘাডার মইধ্যে একটু হাঁটি আসিও। ইন একমাত্র সুন্নি অলত্তে আছে দে। এক্কান বড় গরি হঅ না। ঠিক নে? ইয়ান আঁরাল্লাই বড় নিয়ামতর বিষয়। আঁই আইবার সমত ফেসবুকত দেখিদ্দে, হত্তর মলই আত তুলিয়েরে হদ্দে, আল্লাহর সাথে কথাবার্তা হয়ে গেছে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আপনারা তাড়াতাড়ি ভোটটা দিয়ে দিয়েন। দেইক্কোন নি? উনরে যেন জিবরাইলে তারে বিয়াস্তর কন্ট্রাক্টরি দিয়ে ফানাইয়ে। এক নসিবত ফরি গিয়ে এগুন। আঁই আইবার সমত উনিদ্দে মলই উগ্গা হদ্দে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আমাদের সাথে কথাবার্তা হয়ে গেছে, শুধু ভোটটা দিলে হবে। আঁই সেভ গরি রাক্কি মোবাইলত। ও ফুতর ফুত, তুই বিয়াস্ত ফাইতে হত কিয়ামত চলিবো, কবরত ফেরেস্তা যেগুন দিয়ে গিলাজুন শিদাদুন মালাইকা, কট্টর মেজাজের মাথা গরম অলা ফেরেস্তা বিলে হদ্দে। এইল্লা বিয়াস্তর টিকিট বেইচ্চে দে এগুনরে দোজখর ফাট্টা লাল গরি গরি আনি, বারান্দা বেড়াই বেড়াই ফিছদি মারিবো দে সাঁই। আর বিয়াস্তর টিকিট বেচিবি নি, তোরে কন্ট্রাক্টরি দিয়ে হনে? বেশি তোর না মাতের। আর উগ্গা দে চিল্লাই চিল্লাই হর, আপনারা জান্নাতের টিকিট পেয়েছেন? এই যে, ভালা গরি হঅ, কে কে ফান নাই হাত তুলেন। ওমা 2 দিন বাদে দেই দে, বিয়াস্তর টিকিট বেচি দিবে দেই দে, আরেক জগতত গেলই গই, মাইয়াফুয়া উগ্গা লই দেই দে, দুনোজনর হাফর চুফর নাই। ইতে হাম চলার অইন্য মিক্কে। আর একজনে হদ্দে, জাহাঙ্গীর হুজুর দেইক্কোন নি, ইতে হালিয়া জান্নাতর টিকিট বেইচ্চে দে। আজিয়া হডে গেলই গই চাঁ, হদ্দে টিকিট, ইতে টিকিট আরেক্কান হাডি ফেলাই দেরি, অইন্য জগতর। হদ্দুর নিচে লামি গেইয়ে গই, এগুন চিন্তা গরো। হত বড় প্রতারক, চিটিং, বাটপার। এ বছর দুর্গা পূজা ন আইলে বুঝা ন যাইতো, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। উন ন মাতর কা? আঁত্তে এদ্দুর নিচে লামা ন ফরতো। হারে মালিকানা দিবো, হারে কুলিল্লাহুম্মা মালিকাল মুলক। আল্লায় হারে মুলুকিয়ত দান গরিবো, রাজা বানাইবো, বাদশা বানাইবো, ইয়ান আল্লার জগতর লেখাইন্না আছে তো। উন ন মাতর কা? আঁত্তে যাইয়েরে দুর্গা পূজা, মূর্তিরে সইদা মারা ন ফরতো। মার, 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 মার। হত্ত হত্তর মতন দাড়ি টাড়ি লই যাইয়েরে 10-15 জন মলই অল আত তুলি দিয়ে, আল্লাহ, আল্লাহ, তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি, এই দুর্গা পূজায় আসতে পেরে। খোদার লানত ন নডো। খোদার লানত ন না। বউত বড় বড় ডান্সার অল ফেল গিয়ে গই এ বছর মলই অলর নাইচত। দুর্গা পূজা নাইচ্চে দে এত এতর ফেট্টু, চাংচুং। হতর ফেট। যেনে মাইয়াফুয়া নাচের ইবারে সামনে লইয়েরে ইবা ঘুরাইয়েরে ফেট তুলিয়েরে উডেদ্দে। আঁই মোবাইলত দেখিদ্দে। নসিব। বউত বড় বদনসিব এই ফুতাইনর উদ্দি। রসুল পাকে হদ্দে, সায়াতি জমানুন আলা উম্মতি। আঁর উম্মতর মইধ্যে এন এক্কান জমানা আই যাইবো গই, দল অইবো দে 73গো, ফেরকা অইবো দে হউয়ো? বেগ্গুন ইসলাম হইবো দে। হউয়ো? উন ন মাতর কা? 73গো দল ফেরকা অইবো, বেগ্গুন ইসলাম হইবো। আঁর নবী হদ্দে 72গো দল, কুল্লুহুম ফিন্নার, 72গো দল অই যাইবো দে কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গুয়া দল যাইবো দে জান্নাতি, মা আনা আলাইহি ওয়া আসহাবিহি, আঁই এবং আঁর সাহাবায়ে কেরাম, আওলাদে রসুল সালেহিন যারা, ইতারা ফঁথিবা যিবা ধরি গিয়ে, ইবা অইলদে এক নম্বর আহলে সুন্নত ওয়াল জামাত। বড় গরি হঅ, সুবহান। সুন্নি ছাড়া কেউ বেহেশতত যাইতো ন। সুন্নি ছাড়া কেউ বেহেশতত যাইতো ন। অই, আহলে সুন্নত ইতারা হইবো। লবণে চিনি এক লাগিলেও স্বাদত বেশ কমতো। ইতারা আহলে সুন্নত হইলেও লবণে চিনি ব্যবধান আছে, যদিও বা একই রকম লাগে। তাইলে আলহামদুলিল্লাহ, আঁরা বড় বড়ফুয়াইল্যা, আঁরা যে সুন্নি ফরিবারর মইধ্যে জরমগ্রহণ গইর্গি। সুবহানাল্লাহ হন। আর এক্কানা বড় গরি হন। আজি ইসলাম দেখাইয়ে দে বাংলার রন্দরে রন্দরে, ইবা আল্লার অলি অলে। এন্ডে হনো গাট্টি অলে অলে ইসলাম ন দেখায়। ইসলাম দেখায় দে অলি আল্লাহ অলে। 90 লক্ষ মানুষ মুসলমান গরাইয়ে দে বাবা খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। আল্লায় এত মহব্বত গইর্গে, এত কবুল গইর্গে, যার মৃত্যুর টাইমর মইধ্যে কপালর মইধ্যে লেখা উডি গেইয়ে গই, হাজা হাবিবুল্লাহ, মাযা হাবিবুল্লাহ। সুবহানাল্লাহ। লেখা উডি গেইয়ে গই কপালর মইধ্যে। কত্তর বড়ফুয়াইল্যা নসিব। 800 বছর আগে আইস্যে দে বাবা শাহজালাল, শাহ পরান ইয়ামনি মুজাররদি। 800 বছর আগে আইস্যে দে বাবা শাহজালাল এ দেশত বাংলার জমিনর কোনায় কোনায় ইসলাম ফোঁছাইবাল্লাই। এডে আঁরা বেগ্গুন ধুতি ফিন্দইন্যা আছিলাম দে। এইসব ন মাতর কা? এগুন আঁরারে ইসলাম দেখাইয়ে দে বাবা শাহজালাল। 360 অলির সর্দার, জাগায় জাগায় ফোঁছাই দিয়ে। এ সিলেটর জমিনত্তুন চট্টলার জমিনত আইস্যে ইসলামাবাদ। কোতোয়ালি নাই নে? এ কোতোয়ালি যিবা মোড় আছে, ইন্দি বাবা শাহজালালর পদার্পণ অইয়্যে, সিল্লা। ইন্দি কদম রাইক্যে। ইন্দি কদম রাখি, ইন্দি উগ্গা মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাইহি। শাহ সুন্দর রহমতুল্লাহ আলাইহি, এ কোতোয়ালির মোড় ইবাত মাজার। ইয়ত্তুন শাহ সুন্দররে দায়িত্ব দিয়েরে ফোঁছি গেল গই দে চেরাগি ফার। এইসব ন মাতর কা? এই চেরাগি ফার ইসলামাবাদ ইয়ান গইর্গে দে সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি সহ রন্দর রন্দর ইসলাম এগুন জাগায় জাগায় ফোঁছাই দে আল্লার অলি অলে। সুবহানাল্লাহ। আজি এই আল্লার অলির মাজার ভাঙিবাল্লাই কত বড় প্রতিযোগিতা। মাজারত গিলাফ কা দের, মাজারত ইয়ান কা দের। এই যে মিলাদর বাঁশ ইবাত হঅর ফিন্দাইয়ে দে না? কি ইবাত শীত গরের দে না? ন মাতর কা? বাঁশ ইবাত যে হঅর ফিন্দাইয়ে, কি ইবাত শীত গরের দে না? ইবা রসুলে পাকর মাহফিলত বাঁশ ইবা গাড়া গেইয়ে গই দে, বাঁশ ইবাও দামি অই গেইয়ে দে। ন মাতর কা? আল্লার নবীর মাহফিল ইয়ানত আরো কত হাজার বাঁশ, কত লাখ কোটি বাঁশ বাআরে ফরি ন লইয়ে, হঅর ফিন্দাইয়ে না? ন মাতর কা? মিলাদুন নবীর লই যেত্তে বাঁশ ইবা ফরি গেইয়ে গই, তইলে ইবা দামি অই গেইয়ে গই। শেষ পর্যায়ে ইবারে হঅর ফিন্দাইতে বাইধ্য অইয়ে। তো যিবা আল্লার দরবারত কবুল অইয়ে, ইবার উদ্দি গিলাফ ইয়ান অটোমেটিক যাইগই। এক্কা বড় গরি ন হইলা দে। বুঝা ফরিবো। বড় ডঁর জিনিস। এগুন যদি ন বুঝো, তইলে বুঝিবা দে শেষ। লাখো লাখো মানুষ মরে কাতারে কাতার, গনিয়া ফরিয়া দেখি 30,000। অনরা নরম অই ন যাইয়ো, মনে হদ্দে বাতেল বেশ অই গেইয়ে, এদ্দুর ন ভাইব্বো, ইতারা ঘুরি ঘারি ওই 30 জনে গুন। আইজো আঁরা সুন্নি, শতে শত ভাগ সুন্নি এহনো দেশত আছে। ন মাতর কা? ঘুরি ঘারি ইতারা কয়েকজনে গুন, ঘুরি ঘারি অনরাত্তে বেশি মিক্কা লাদ্দে। বুঝছো? অনরাত্তে বেশি মিক্কা লাদ্দে, বাতেল হনো বেশ অই গেইয়ে নি, আইজো এদ্দুর ন অয়। এই আজি আঁরার এই প্রধানমন্ত্রী বেগম খালেদা জিয়ার ছেলে তারেক রহমান আইস্যে দে, লক্ষ লক্ষ মানুষ ন? অইছে হঅন না? তারা তো এক কোনার মানুষও নাই, এনে লাদ্দে। অইছে হঅন নি? বাতেলে তো এক কোনার মানুষও নাই, এনে আঁরারে বিলকি মারেদ্দে। ন বুঝোস? ইতারা ন ফারেদ্দে এন্দুর উগ্গা টুপি ফিন্দাইয়েরে ইতারা গলাই ফেলাইবাল্লাই। ইতারা, ওই। আরে দুনিয়া। হিন্দু ফাত্তি ন দিবো না, من تشبه بقوم فهو منهم। ইবা হাদিস শরীফ ন? হদে যার লয় যার এই চলাফেরা যে বেশি, মহব্বত বেশি, তার লয় তার হাশর। তুই যেত্তে হিন্দু ফারা উজু মহব্বত বেশ বাড়ি যাইবি গই, তইলে এক্কুয়ারে এডে লাইনত গেলে বিদে দি। এসে হ। তোরও মূল্য দে সিটাত বোয়াই দন ফরজ অইয়ে। কারণ তুই যে লাইন লইবি লইবি। হ ভাই, মসজিদর হাম অইলদে উজুরের, এসে ন মাতের। মসজিদর হাম, মন্দিরর হাম বঅনের। ইয়ে বঅনের হাম মলই লই ফেলাই দে ভাই। এন গীতা ফরেদ্দে, বঅনে কথা সরি শেষ। বুঝছো? বছর খাবারে 2-4 পয়সা মাইনষে দিতো দে, কোনো মার্ডার অইয়ে। এ মলই অলে গীতা হমাস অইতে মুখস্থ গরের হইত ফাইত্তাম ন। তারার ধর্ম হাইয়া হাইয়া আঁর গুয়া হাই ফেলাইল্লাই। তারার গুয়া হাইয়া হাইয়া আঁর গুয়া দো শেষ গরি দিবাল্লাই। বিরক্তি লার নি হনো? হনো বিরক্তি লার না? এই লাইনর মানুষ তাইলে আত তুলি হই, হুজুর, আঁই একজন আছি। আঁই তোরে চাই দুই চারি আর হইতে নি চাই। বড় বদনসিব। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ دنیا۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو، باہر نکلنا پڑے گا۔ صلاۃ دنیا۔ ایسی ہو جائے گی تیری حالت، کام آ گئی دولت نہ طاقت، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ دنیا۔ আল্লাহ আঁরারে কবুল গরক। বড় গরি হঅ। তইলে ভাই অল, মুরব্বি অল, টাইম চলেদ্দে বড় কঠিন। আঁরা শেষ জমানাত আই ফোঁছি গেই গই। এব্বারে শেষ টাইমত আই ফোঁছছি, শেষ জমানা। ইমান রাখন কঠিন। দুনিয়াত প্রতারক বাড়ি যাইবো গই। তুই আল্লাহ ইকো হমাই দঅ, ইকো ডবল আওয়াজ বন্ধ গরি দঅ। তাইলে প্রতারক বাড়ি যাইবো গই, চিটিং বাড়ি যাইবো গই। আখেরি জমানা, আঁরা শেষ জমানাত ফোঁছছি। মাতর দে হনলে? কিয় ন মাইত্তো, আদব রক্ষা গরো। আজি বৃহস্পতিবার জুমার রাইত বেশি বেশি গরি দরুদ শরীফ ফরিবান। আঁর নবীর রওজা মোবারকত্তুন ফর্দা খুলি উম্মতর চেহারা উজু চাই থাকে হদ্দে। নামাজ, রোজা, হজ, যাকাত এগুন অইলদে আমল। দরুদ শরীফ অইলদে কবুলিয়ত। হনো মিক্কা বাজা ন থাকে হদ্দে, ডাইরেক্ট আল্লাহর দরবারত কবুল। বড় গরি হঅ না। তুই আল্লাহ বেশি বেশি গরি দরুদ শরীফ ফরিবান বৃহস্পতিবার রাতিয়া। আষ্ট জন মানুষর শরীর ফইস্তো ন। এর মধ্যে যে ব্যক্তি জুমার রাইতত মরি যাইবো গই, ইতার শরীর ইয়ান কবরে ইজ্জত গরিবো হদ্দে কিয়ামত পর্যন্ত। ইয়ান এত ইজ্জতর রাইত। শবে কদরর রাইতত্তুনও বড় হদ্দে, বেশি বেরগে রাইত ইবা। কিয়া? এই রাইতর মইধ্যে নুরুন নবীর নূর মোবারক ইন সৃষ্টি গইজ্জে। সুবহানাল্লাহ। বউত বড় বড় হইতে। তে ভাই অল, মুরব্বি অল, হায়াত যারগই, সময় যারগই, নামাজ ফাঁচ ওয়াক্ত ফরা ফরিবো। হুজুর, আঁই কিচ্ছু ন জানি, এডে কিছু জানা ফইত্তো ন। তুই জানিলেও 50 বছর ন ফার অইতো। 50 বছর তুই চার দোয়ানত হাডাই দিয়ো দে। এই যে হন নে। তুই জাইনতে জাইনতে ফুরা যদি নামাজর অদব বেগ্গুন শিকতে যঅ, তোঁয়ার আর মসজিদত থাইন ফইত্তো ন, এদ্দুরত্তুন কবরস্থানত যাগই ফরিবো। তুই এল্লাই মুয়াজ্জিনে যেত্তে আজান দেয়, ইজা নুদিয়া লিসসালাহ। মুয়াজ্জিনে যেত্তে আজান দিয়ে, এডে হাইয়া আলাস সালাহ উগ্গা শব্দ হয় না ন হয়? মানে হাইয়া আলাস সালাহ মানে নামাজের দিকে আসো। হাইয়া আলাল ফালাহ মানে কল্যাণের দিকে আসো। ডাক দিয়ে দে মুয়াজ্জিনে। আর রসুলে হদ্দে ইবা ডাক মুয়াজ্জিনর ন, ইবা ডাক কার? ন মাতর কা? আল্লার ডাক। তো হনো ব্যক্তি খালত, কুলত, বিলত, জবিনত, সামানত, দোয়ানত বই লইয়ো মুয়াজ্জিনে ডাক মাইরগে হাইয়া আলাস সালাহ। এনে হত্তাও লই মাত্তর মসজিদত জুয়ান আদিত তেল্লে। ওডা সোলাইমান, তুই হডে যর? হদে মসজিদত যাইদ্দে। হদে তুই তো কিচ্ছু ন জানস। হদে হাইয়া আলাস সালাহ, আল্লায় ডাকেদ্দে, ইয়াল্লা যাইর গই দে। হদে এই নিয়ত্তান যার ভিতরে আই গিয়ে গই, এক এক কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গিয়ে গই। আঁই কিচ্ছু ন জানি, কিন্তু আল্লায় ডাকেদ্দে যাইর গই দে। কার ডাক? আল্লায় ডাক দিয়ে দে, আঁর নবীয়ে হইয়ে দে আল্লায় ডাকেদ্দে। এই ডাক দিয়ে দিয়ে নালে মসজিদত যাইর গই দে। আঁর নবীয়ে হদে যে রাস্তা ওয়াদি তে যার, কিয়ামতর দিন রাস্তা ইবা তার ফক্ষে সাক্ষী দিবো। হত্তর মলই আত তুলিয়েরে হদ্দে, আল্লাহর সাথে কথাবার্তা হয়ে গেছে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আপনারা তাড়াতাড়ি ভোটটা দিয়ে দিয়েন। দেইক্কোন নি? উনরে যেন জিবরাইলে তারে বিয়াস্তর কন্ট্রাক্টরি দিয়ে ফানি। এক নসিবত ফরি গিয়ে এগুন। আঁই আইবার সমত উনিদ্দে মলই উগ্গা হদে হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আমাদের সাথে কথাবার্তা হয়ে গেছে, শুধু ভোটটা দিলে হবে। আঁই সেভ গরি রাক্কি মোবাইলত। ও ফুতর ফুত, তুই বিয়াস্ত ফাইতে হত কিয়ামত চলিবো, কবরত ফেরেস্তা যেগুন দিয়ুম গিলাজুন শিদাদুন মালাইকা, কট্টর মেজাজের মাথা গরম অলা ফেরেস্তা বিলে হদ্দে। এইল্লা বিয়াস্তর টিকিট বেইচ্চে দে এগুনরে দোজখর ফাট্টা লাল গরি গরি আনি, বারান্দা বেড়াই বেড়াই ফিছদি মারিবো দে সাঁই। আর বিয়াস্তর টিকিট বেচিবি নি, তোরে কন্ট্রাক্টরি দিয়ে হনে? বেশি তোর ন মাতের। আর উগ্গা দে চিল্লাই চিল্লাই হর, আপনারা জান্নাতের টিকিট পেয়েছেন? এই যে, ভালা গরি হঅ, কে কে ফান নাই হাত তুলেন। ওমা, 2 দিন বাদে দেই দে, বিয়াস্তর টিকিট বেচি দিবে দেই দে, আরেক জগতত গেলই গই, মাইয়াফুয়া উগ্গা লই দেই দে, দুনোজনর কাফর চুফর নাই। ইতে কাম চলার অইন্য মিক্কে। আর একজনে হদ্দে জাহাঙ্গীর হুজুর দেইক্কোন নি, ইতে হালিয়া জান্নাতর টিকিট বেইচ্চে দে। আজিয়া হডে গেলই গই চাঁ, হদ্দে ইতে টিকিট আরেক্কান কাডি ফেলাই দেরি, অইন্য জগতর। হদ্দুর নিচে লামি গেইয়ে গই, এগুন চিন্তা গরো। হত বড় প্রতারক, চিটিং, বাটপার। এ বছর দুর্গা পূজা ন অইলে বুঝা ন যাইতো, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। উন ন মাতর কা? আঁত্তে এদ্দুর নিচে লামা ন ফরতো। হারে মালিকানা দিবো, হারে কুলিল্লাহুম্মা মালিকাল মুলক। আল্লায় হারে মুলুকিয়ত দান গরিবো, রাজা বানাইবো, বাদশা বানাইবো, ইয়ান আল্লার জগতর লেখাইন্না আছে তো। উন ন মাতর কা? আঁত্তে যাইয়েরে দুর্গা পূজা, মূর্তিরে সইদা মারা ন ফরতো। মার, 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 মার। হত্তর হত্তর মতন দাড়ি টাড়ি লই যাইয়েরে 10-15 জন মলই অল আত তুলি দিয়ে, আল্লাহ, আল্লাহ, তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি, এই দুর্গা পূজায় আসতে পেরে। খোদার লানত ন না, খোদার লানত ন না? বউত বড় বড় ডান্সার অল ফেল গিয়ে গই এ বছর মলই অলর নাইচত। দুর্গা পূজা নাইচ্চে দে এত হতর ফেট্টুয়া, চাংচুং। হতর ফেট। যেনে মাইয়াফুয়া নাচের ইবারে সামনে লইয়েরে ইবা ঘুরাইয়েরে ফেট তুলিয়েরে উডেদ্দে। আঁই মোবাইলত দেখিদ্দে। নসিব। বউত বড় বদনসিব এই ফুতাইনর দি। রসুল পাকে হদ্দে, "سيأتي زمان على أمتي"। আঁর উম্মতর মইধ্যে এন এক্কান জমানা আই যাইবো গই, দল অইবো দে 73গো, ফেরকা অইবো দে হউয়ো? বেগ্গুন ইসলাম হইবো দে। হউয়ো? উন ন মাতর কা? 73গো দল ফেরকা অইবো, বেগ্গুন ইসলাম হইবো। আঁর নবী হদ্দে 72গো দল, كلهم في النار, 72গো দল অই যাইবো দে كلهم في النار, জাহান্নামি। উগ্গুয়া দল যাইবো দে জান্নাতি, ما أنا عليه وأصحابي, আঁই এবং আঁর সাহাবায়ে কেরাম, আওলাদে রসুল সালেহিন যারা, ইতারা ফঁথ ইবা যিবা ধইরগে, ইবা অইলদে এক নম্বর আহলে সুন্নত ওয়াল জামাত। বড় গরি হঅ, সুবহান। সুন্নি ছাড়া কেউ বেহেস্তত যাইতো ন। সুন্নি ছাড়া কেউ বেহেস্তত যাইতো ন। অই, আহলে সুন্নত ইতারা হইবো। লবণে চিনি এক লাগিলেও স্বাদত বেশ কমতো। ইতারা আহলে সুন্নত হইলেও লবণে চিনি ব্যবধান আছে, যদিও বা একই রকম লাগে। তইলে আলহামদুলিল্লাহ, আঁরা বড়-বড় আঁরা যে সুন্নি ফরিবারর মইধ্যে জরম গ্রহণ গইরগি। সুবহানাল্লাহ হন। আর এক্কানা বড় গরি হন। আজি ইসলাম দেহাইয়ে দে বাংলার রন্দরে রন্দরে, ইবা আল্লার অলি অলে। এন্ডে হনো গাট্টি অলে অলে ইসলাম ন দেহায়। ইসলাম দেহায় দে অলি আল্লাহ অলে। 90 লক্ষ মানুষ মুসলমান গরাইয়ে দে বাবা খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। আল্লায় এত মহব্বত গইরগে, এত কবুল গইরগে, যার মৃত্যুর টাইমর মইধ্যে কপালর মইধ্যে লেখা উডি গেইয়ে গই, খাজা হাবিবুল্লাহ, মাযা বিহিবুল্লাহ। সুবহানাল্লাহ। লেখা উডি গেইয়ে গই কপালর মইধ্যে। কত্তর বড় হইলে নসিব। 800 বছর আগে আইস্যে দে বাবা শাহজালাল, শাহ পরান ইয়ামনি মুজাররদি। 800 বছর আগে আইস্যে দে বাবা শাহজালাল এই দেশত বাংলার জমিনর কোনায় কোনায় ইসলাম ফোঁছাইবার লাই। এডে আঁরা বেগ্গুন ধুতি ফিন্দইন্যা আছিলাম দে। এইসব ন মাতর কা? এগুন আঁরারে ইসলাম দেহাইয়ে দে বাবা শাহজালাল। 360 অলির সর্দার, জাগায় জাগায় ফোঁছাই দিয়ে। এই সিলেটর জমিনত্তুন চট্টলার জমিনত আইস্যে ইসলামাবাদ। কোতোয়ালি নাই নে? এ কোতোয়ালি যিবা মোড় আছে, ইন্দি বাবা শাহজালালর পদার্পণ অইয়ে সিল্লা। ইন্দি কদম রাইক্যে। ইন্দি কদম রাখি, ইন্দি উগ্গুয়া মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাইহি। শাহ সুন্দর রহমতুল্লাহ আলাইহি, এ কোতোয়ালির মোড় ইবাত মাজার। ইয়ত্তুন শাহ সুন্দররে দায়িত্ব দিয়েরে ফোঁছি গেল গই দে চেরাগি ফার। এইসব ন মাতর কা? এই চেরাগি ফার ইসলামাবাদ ইয়ান গইরগে দে সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি সহ। রন্দর রন্দর ইসলাম এগুন জাগায় জাগায় ফোঁছাই দে আল্লার অলি অলে। সুবহানাল্লাহ। আজি এই আল্লার অলির মাজার ভাঙিবার লাই হত বড় প্রতিযোগিতা। মাজারত গিলাফ কা দের, মাজারত ইয়ান কা দের। এই যে মিলাদর বাঁশ ইবাত হঅর ফিন্দাইয়ে দে না? কি ইবাত শীত গরের দে না? উন ন মাতর কা? বাঁশ ইবাত যে হঅর ফিন্দাইয়ে, কি ইবাত শীত গরের দে না? ইবা রসুলে পাকর মাহফিলত বাঁশ ইবা গাঁড়া গেইয়ে গই দে, বাঁশ ইবাও দামি অই গেইয়ে দে। উন ন মাতর কা? আল্লার নবীর মাহফিল ইয়ানত আরো হত হাজার বাঁশ, হত লাখ কুটি বাঁশ বাআরে ফরি ন লইয়ে, হঅর ফিন্দাইয়ে না? ন মাতর কা? মিলাদুন নবীর লই যেত্তে বাঁশ ইবা ফরি গেইয়ে গই, তইলে ইবা দামি অই গেইয়ে গই। শেষ পর্যায়ে ইবারে হঅর ফিন্দাইতে বাধ্য অইয়ে। তো যিবা আল্লার দরবারত কবুল অইয়ে, ইবার উদ্দি গিলাফ ইয়ান অটোমেটিক যাইগই। এক্কা বড় গরি ন হইলা দে। বুঝা ফরিবো। বড় ডাঁর জিনিস। এগুন যদি ন বুঝো, তইলে বুঝিবা দে শেষ। লাখো লাখো মানুষ মরে কাতারে কাতার, গনিয়া ফরিয়া দেখি 30 হাজার। অনরা নরম অই ন যাইয়ো, মনে হদ্দে বাতেল বেশ অই গেইয়ে, এদ্দুর ন ভাইব্বো, ইতারা ঘুরি ঘারি ওই 30 জনে গুন। আইজো আঁরা সুন্নি, শতে শত ভাগ সুন্নি এহনো দেশত আছে। হন ন মাতর কা? গুরি গারি ইতারা কয়েকজনে গুন গুরি গারি, অনাত্তে বেশি মিক্কা লাদ্দে। বুইজ্জো? অনাত্তে বেশি মিক্কা লাদ্দে, বাতেল হনে বেশ অই গিয়ে নি, আইজো এদ্দুর ন অয়। এই আজি আঁরার এই প্রধানমন্ত্রী বেগম খালেদা জিয়ার ছেলে তারেক রহমান আইস্যে দে, লক্ষ লক্ষ মানুষ ন? অইছে হঅন না? তারা তো এক কোনার মানুষও নাই, এনে লাদ্দে। অইছে হঅন নি? বাতেলে তো এক কোনার মানুষও নেই, এনে আঁরারে বিলকি মারেদ্দে। ন বুঝোস? ইতারা ন ফারেদ্দে এন্দুর উগ্গো টুপি ফিন্দাইয়েরে ইতারা গলাই ফেলাই ফেললে। ইতারা, ওই। আরে দুনিয়া। এন্দু ফাত্তি ন দিবো না। من تشبه بقوم فهو منهم। ইবা হাদিস শরীফ ন? হদে যার লয় যার এই চলাফেরা যে বেশি, মহব্বত বেশি, তার লয় তার হাশর। তুই যেত্তে এন্দু ফারা অজু মহব্বত বেশ বাড়ি যাইবো গই, তইলে এক্কুয়ারে এডে লাইনত গেলে বিদে দি। এসে হ। তোরও মূল্য দে সিটাত বোয়াই দন ফরজ অইয়ে। কারণ তুই যে লাইন লইবি নি। অ ভাই, মসজিদর কাম অইলদে হুজুরের, এই যে আমাদের মসজিদর কাম, মন্দিরের কাম বঅনের। ইয়া বঅনের কাম মলই লই ফেলাই দে ভাই। এন গীতা ফরেদ্দে, বঅনে কথা সরি শেষ। বুঝছো? বছর খাবারি দুই চাইর পয়সা মাইনষে দিতো দে, কুনু মার্ডার অইয়ে। এ মলই অলে গীতা হমাস অইতে মুখস্থ গরের হইত ফাইত্তাম ন। তারার ধর্ম হাইয়া হাইয়া আঁর গুয়া হাই ফেলাই ফেললেই। তারার গুয়া হাইয়া হাইয়া আঁর গুয়া দো শেষ গরি দি ফেললেই। বিরক্তি লান নি হনো? হনো হনো বিরক্তি লান না? এই লাইনর মানুষ তাইলে আত তুলি হই, হুজুর, আঁই একজন আছি। আঁই তোরে চাই, দুই চাইর আর হইতে নি চাই। বড় বদনসিব। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو باہر نکلنا پڑے گا۔ صلاۃ یا ایسی ہو جائے گی تیری حالت، کام آ گئی دولت و نہ طاقت، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক। বড় গরি হঅ। তইলে ভাই অল, মুরব্বি অল, টাইম চলেদ্দে বড় কঠিন। আঁরা শেষ জমানাত আই ফোঁছি গেই গই। এব্বারে শেষ টাইমত আই ফোঁছি, শেষ জমানাত। ইমান রাখন কঠিন। দুনিয়াত প্রতারক বাড়ি যাইবো গই। তুই আল্লাহ ইকো হমাই দও, ইকো ডবল আওয়াজ বন্ধ গরি দও। তাইলে প্রতারক বাড়ি যাইবো গই, চিটিং বাড়ি যাইবো গই। আখেরি জমানা, আঁরা শেষ জমানাত ফোঁছি। মাতর দে হনলে। কেউ ন মাইত্তো, আদব রক্ষা গরো। আজি বৃহস্পতিবার জুমার রাইত বেশি বেশি গরি দরুদ শরীফ ফরিবান। আঁর নবীর রওজা মোবারকত্তুন ফর্দা খুলি উম্মতর চেহারা উজু চাই থাকে হদ্দে। নামাজ, রোজা, হজ, যাকাত এগুন অইলদে আমল। দরুদ শরীফ অইলদে কবুলিয়ত। হনো মিক্কা বাধা ন থাকে হদ্দে, ডাইরেক্ট আল্লাহর দরবারত কবুল। বড় গরি হঅ না। তে ইয়াল্লাই বেশি বেশি গরি দরুদ শরীফ ফরিবান বৃহস্পতিবার রাতিয়া। আষ্ট জন মানুষর শরীল ফইস্তো ন। এডের মইধ্যে যে ব্যক্তি জুমার রাইতত মরি যাইবো গই, ইতার শরীল ইয়ান কবরে ইজ্জত গরিবো হদ্দে কিয়ামত ফইয্যন্ত। ইয়ান এত ইজ্জতর রাইত। শবে কদরর রাইতত্তুনও বড় হদ্দে বিশিরভাগ রাইত ইবা। কিয়া? এই রাইতর মইধ্যে নুরুন নবীর নূর মোবারক ইন সৃষ্টি গরি। সুবহানাল্লাহ। বউত বড় বরকত। তে ভাই অল, মুরব্বি অল, হায়াত যারগই, সময় যারগই, নামাজ ফাঁচ ওয়াক্ত ফরা ফরিবো। হুজুর, আঁই কিচ্ছু ন জানি। এডে কিছু জানা ফইত্তো ন। তুই জানিলেও 50 বছর ন ফার অইতো। 50 বছর তুই চার দোয়ানত কাটাই দিয়ো দে। এই যে হন নে। তুই জাইনতে জাইনতে ফুরা যুদি নামাজর অদে বেগ্গুন শিকতে যঅ, তোঁয়ার তো আর মসজিদত থাইন ফইত্তো ন, এদ্দুরত্তুন কবরস্থানত যাগো ফরিবো। তুই এল্লাই মুয়াজ্জিনে যেত্তে আজান দেয়, যান নুদিয়া লিস-সালাহ। মুয়াজ্জিনে যেত্তে আজান দিয়ে, এডে হাইয়া আলাস সালাহ উগ্গা শব্দ হয় না ন হয়? মানে হাইয়া আলাস সালাহ মানে নামাজের দিকে আসো। হাইয়া আলাল ফালাহ মানে কল্যাণের দিকে আসো। ডাক দিয়ে দে মুয়াজ্জিনে। আর রসুলে হদ্দে ইবা ডাক মুয়াজ্জিনর ন, ইবা ডাক কার? ন মাতর কা? আল্লাহর ডাক। তো হনো ব্যক্তি খালত, কুলত, বিলত, জবিনত, সামানত, দোয়ানত বই লইয়ো মুয়াজ্জিনে ডাক মাইরগে হাইয়া আলাস সালাহ। এনে হত্তাও লই মাত্তর মসজিদত জুয়ান দিতেল্লে। ওরা সলমান, তুই হডে যর? হদে মসজিদত যাইদ্দে। হদে তুই তো কিচ্ছু ন জানস। হদে হাইয়া আলাস সালাহ, আল্লায় ডাকেদ্দে, ইয়াল্লাই যাইর গইদ্দে। হদে এই নিয়ত্তান যার ভিতরে আই গিয়ে গই, এক এক কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গিয়ে গই। আঁই কিচ্ছু ন জানি, কিন্তু আল্লায় ডাকেদ্দে যাইর গইদ্দে। কার ডাক? আল্লায় ডাক দিয়ে দে, আঁর নবীয়ে কইয়ে দে আল্লায় ডাকেদ্দে। এই ডাক দিয়ে দিয়ে নালে মসজিদত যাইর গইদ্দে। আঁর নবীয়ে কদে যে লাস্তা দিতে যার, কিয়ামতর দিন লাস্তা ইবা তার পক্ষে সাক্ষী দিবো।